Itong mga palabas na ito, hindi ko maintindihan. 먹지 마. 미안해서 어떻게 그래? 괜찮아. 우리 기다리는 거 잘해. 저 여기 좀 비켜줄래? 못 지나가잖아. 학교는 일단 그만둘 거니까 내가 있을 집부터 알아봐. 나오시게? 김정민 양반도 부담스럽고. 쉬면서 급식도 좀 드시고. 여세. 너 혹시 나 원망해? 그러게 내가 내일에 상관하지 말라고 했잖아. 쓸데없는 짓을 해가지고. 미안한데. 나 다시 뒤지게 처맞고 싶지. 지망생께서 말이 너무 험하시다. Oh my God! Wow! 우리와의 결혼으로 포기했었던 일들을 시도해보고 싶어. 건 아닌가 하는 불안감도 있지만 모든 것은 타이밍이라고 엄마가 늘 말했었지. 지금이 바로 가가 영영 떠난 후에도 엄마가 다시 서울로 돌아가지 않은 이유는 이곳의 흙냄새와 바람과 햇볕을 기억한다면 언제든 잘 돌아오기 위한 긴 여행의 출발선에 서 있다고 생각하자. 이제야 엄마의 편지가 어렴풋이 이해가 갈 것 같다. 엄마? 자연과 요리, 그리고 나에 대한 사랑은 그만의 작은 숲이었다. 찾아야겠다. 밤 엄마에게 답장을 썼다. 하지 않고 완전하게 씹는다는 애. 보낸 양파는 오늘 심은 양파보다 몇 배나 달고 단단하다. 조금 더 파티스. 우리가 지를 위해 이 추운 내 개고생하라는 걸 그 기집애는 알기나 할까? Oh my God! Wow! Sarap ng libre. Tapos may sahod pa. May picnic. Kain, tulog.